홍샘월드 클릭해 주셔서 감사드립니다. 여름 일기 이해인. 사람들은 나이 들면 고운 마음, 어진 웃음 잃기 쉬운데. 느티나무여, 당신은 나이가 들어도 어찌 그리 푸른 깊음 잃지 않고 넉넉하게 아름다운지. 나는 너무 부러워서 당신 그늘 아래 오래오래 앉아서 당신의 향기를 맡습니다. 조금이라도 당신을 담고 싶어 시원한 그늘 떠날 줄 모릅니다. 당신처럼 뿌리가 깊어 더 빛나는 시의 잎사귀를 달 수 있도록 나를 기다려 주십시오. 당신처럼 뿌리 깊고 넓은 사랑을 나도 하고 싶습니다. 여름 노래 이해인. 엄마의 무릎을 베고 스르르 잠이 드는 여름 한 낮. 온 세상이 내 것인 양 행복합니다. 꿈에서도 엄마와 둘이서 바닷가를 거닐고 조가비를 줍다가 문득 잠이 깨니 엄마의 무릎은 아직도 넓고 푸른 바다입니다. 여름 단상 이해인. 아무리 더워도 덥다고 불평하지 않기로 했습니다. 차라리 땀을 많이 흘리며 내가 여름이 되기로 했습니다. 일하고 사랑하고 인내하고 용서하며 해 아래에 피어나는 삶의 기쁨 속에서 여름을 더욱 사랑하며 내가 여름이 되기로 했습니다. 이렇게 기도하며 여름을 시작하는 삶의 기쁨. 다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다. 자막만 나가고 낭독은 여러분이 직접.
지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.